వన్ ఈ సిఎన్సి మిల్లింగ్ ప్రోగ్రామ్లో వచ్చేసి 11th టాపిక్. సో ఇదేంటంటే అసలు మనం ఒరిజినల్గా సిఎన్సికి ప్రోగ్రామ్ అది ఎలా రాస్తాం ఏంటి అనేది ఈ టాపిక్ అనమాట. సో దీంట్లో ఏంటంటే క్రియేటింగ్ అండ్ రైటింగ్ ద సిఎన్సి ప్రోగ్రామ్. సో ఫస్ట్ దీంట్లో మెయిన్ ఇంపార్టెంట్ థింగ్ ఏంటంటే వర్క్ ప్లేన్ గురించి. సో మనం ఏ వర్క్ ప్లేన్లో అయితే ప్రోగ్రామ్ రాస్తున్నాం అనేది ఇక్కడ మెయిన్ థింగ్ అనమాట. సో ఇక్కడ XY అనేది G17తో ఇండికేట్ చేస్తాం కోడ్, అండ్ G18 వచ్చేసి XZ అండ్ G19 వచ్చేసి YZ. సో ఇక్కడ వచ్చేసి XY అనేది మిల్లింగ్లో వాడతాం, అండ్ G18 వచ్చేసి టర్నింగ్లో యూజ్ చేస్తాం, అండ్ YZ వచ్చేసి ఇక్కడ ఏంటంటే హెచ్ఎంసీలో చాలా అంటే కొన్ని మిషన్స్లో యాక్సెస్ ఉంటుంది. సో ఇలాగ సో హెచ్ఎంసీలో వాడతాం అనమాట. సో మనం ఇప్పుడు మిల్లింగ్ యూజ్ చేస్తున్నాం కాబట్టి మనం యూజ్ చేసే కోడ్ G17 XY అనేది ఉంటుంది. సో సిఎన్సి ప్రోగ్రామ్ రాయడంలో మనకి మెయిన్ థింగ్ ఏంటంటే ఫస్ట్ వర్క్ ఆఫ్సెట్ తీసుకున్నామా లేదా. సో వర్క్ ఆఫ్సెట్ అయిన తర్వాత టూల్ పారామీటర్స్, సో టూల్ వర్క్ ఆఫ్సెట్ కూడా ఇచ్చామా లేదా అనేది మెయిన్ థింగ్. సో అది అయిన తర్వాత మనం ఇక్కడ ఇచ్చే ప్రోగ్రామింగ్ అనేది ఎందులో రాస్తున్నాం. సో కోఆర్డినేట్ సిస్టమ్ ఐడియా లేకపోతే నేను ఇక్కడ పింగ్ చేస్తాను చూడండి. సో ఇలా కోఆర్డినేట్ సిస్టమ్ ఉంటుంది కదా. సో ఈ కోఆర్డినేట్ సిస్టంలో మనం ఎక్కడ ఎటు పెట్టి రాస్తున్నాం అనేది ప్రోగ్రామ్ మెయిన్. సో నేను ఈ కార్నర్లో ఆఫ్సెట్ తీసుకున్నాను అంటే అది ఖచ్చితంగా ఫస్ట్ క్వాడ్రంట్లో ఉన్నట్టు. సో ఫస్ట్ క్వాడ్రంట్లోనే ఇది ఒక ఎగ్జాంపుల్ ప్రోగ్రామ్ అనుకుంటే, సో ఇలా నేను చెయ్యాలి అనుకుంటున్నా. సో ఇలా చెయ్యాలి అనుకుంటే మనం ఖచ్చితంగా ఇక్కడ తీసుకోవాలి. తీసుకున్న తర్వాత మన వర్క్ ఆఫ్సెట్ కూడా అలాగే ఇవ్వాలి. సో మనం అప్పుడు రాస్తాం ఇక్కడ. సో ఫస్ట్ ఇక్కడ నుంచి ఇక్కడ మూవ్ అవ్వాలి కాబట్టి G00 అనేది ర్యాపిడ్ మూమెంట్ అని ఉంటుంది. నెక్స్ట్ G01 అనేది లీనియర్ మూమెంట్, G02 క్లాక్ వైజ్ అంటే ఇలా మూవ్ అవుతుంది. సో మనకి క్లాక్ వైజ్లో మూవ్ అవుతుంది. కౌంటర్ క్లాక్ వైజ్ లేదా యాంటీ క్లాక్ వైజ్ అని కూడా అనొచ్చు ఇలాగ. సో ఇదిగోండి ఇది. సో ఎక్కడ ఏది వాడాలనేది మీకు డీటెయిల్గా చూపిస్తాను దీంట్లో ఈ వీడియోలో. దీని గురించి నేను వేరే ఒక సాఫ్ట్వేర్లో చూపిస్తాను మీకు. సో ఎగ్జాక్ట్గా అలాగే సిఎన్సి ప్రోగ్రామ్ కూడా రన్ అవుతుంది, సిఎన్సి మిషన్ కూడా రన్ అవుతుంది. సో G00 అంటే ర్యాపిడ్ మూమెంట్, అంటే ఒక దగ్గర నుంచి ఇంకో దగ్గర మూవ్ అవుతుంది. ఎలాగంటే మనం ఇచ్చే N అంటే సీరియల్ నెంబర్ G00 XYZ. సో ఇక్కడ XY వాల్యూస్ ఇస్తే XY వాల్యూస్లో మూవ్ అవుతుంది, Z అంటే Z హైట్లో మూవ్ అవుతూ ఉంటుంది. బట్ దీనికి ఫీడ్ ఉండదు. ఫీడ్ ఉండకపోవడం అంటే ఏంటంటే ఇక్కడున్న కట్టర్ వెళ్ళి దీని మీద మూవ్ అవుతూ చెయ్యదు. సో అప్పుడు G00 ఇచ్చినప్పుడు మన ఫీడ్ రేట్ F అనేది ఇస్తే అసలు అది అప్లై అవ్వదు అనమాట. ఎందుకంటే ఈ G00కి దానికి ఉన్న పారామీటర్స్ అనేది సింక్ కాదు దానికి. నెక్స్ట్ G01 అంటే లీనియర్ ఇంటర్పోలేషన్. సో లీనియర్ ఇంటర్పోలేషన్ ఏంటంటే నాకు ఇక్కడ నుంచి ఈ లైన్ వరకు ఎలా వెళ్ళాలి అంటే నేను ఫస్ట్ ఈ పాయింట్ ఇచ్చి నెక్స్ట్ ఈ పాయింట్ ఇస్తాను. సో అప్పుడు ఇక్కడ నుంచి ఇక్కడికి ట్రావెల్ అవుతూ ఉంటుంది. సో అది ఎక్స్లో కానీ వైలో కానీ డిస్టెన్స్ ఇచ్చి RZ XYZలో ఇచ్చి ఫీడ్ రేట్ అనేది ఇస్తాం. సో ఫీడ్ రేట్ ఇచ్చినప్పుడు ఆ ఫీడ్ రేట్ అప్లై చేసుకుంటూ అక్కడ టర్న్ అవుతూ అక్కడ మిషనింగ్ అనేది చేస్తుంది. సో అది ఎలాగనే చూద్దాం ఇక్కడ. సో ఇక్కడ అబ్జర్వ్ చేస్తే ఈ పాయింట్ నుంచి ఈ పాయింట్ వరకు మూవ్ అవుతుంది. సో ఫస్ట్ ఇక్కడ నుంచి డైరెక్ట్ ఇక్కడ హైట్. సో ఫస్ట్ వచ్చేసి X0 Y0 అంటే ఫస్ట్ ఈ పాయింట్కి వచ్చి ఆగింది. ఆగిన తర్వాత నెక్స్ట్ ఈ పాయింట్ దగ్గర నుంచి ఈ పాయింట్కి వెళ్ళింది. సో X వచ్చేసి 10 డిస్టెన్స్లో అండ్ Y వచ్చేసి 25 డిస్టెన్స్. సో ఇక్కడికి వెళ్ళిన తర్వాత మనం G01 అనే కోడ్ ఇస్తాం. ఇదిగోండి ఇది. సో G01 కోడ్ ఇచ్చిన తర్వాత డెప్త్ ఎంత దిగింది, ఇది సైడ్ వ్యూ అనమాట. సైడ్ వ్యూ, ఇది టాప్ వ్యూ. సో Z వచ్చేసి -1.5 mm డెప్త్ దిగింది. సో డెప్త్ దిగిన తర్వాత ఇక్కడ నుంచి ఇక్కడికి ఇలా మూవ్ అవుతుంది. ఎంత డిస్టెన్స్ 30 mm వరకు మూవ్ అయింది. సో G01. సో ఇక్కడ వచ్చేసి X30 అని ఇస్తాం. ఇచ్చిన తర్వాత ఈ పాయింట్ నుంచి ఈ పాయింట్ వరకు మూవ్ అవుతుంది. సారీ, యాక్చువల్గా ఇక్కడ 30 ఉంది అండ్ ఇక్కడ 10 అంటే 40 ఉంటుంది. సో ఇక్కడ 40 ఉంటుంది. సో ఈ పాయింట్ నుంచి ఈ పాయింట్ వరకు మూవ్ అవుతుంది. మూవ్ అయిన తర్వాత నాకు మళ్ళీ లిఫ్ట్ అవ్వాలి కాబట్టి G00 వచ్చేసి Z అనేది హైట్. సో ఇక్కడ వరకు నుంచి ఇటు వచ్చిన తర్వాత మళ్ళీ హైట్ అది మూవ్ అవుతుంది. సో ఇది ఎలా అనేది ఒకసారి మీకు చూపిస్తాను చూడండి.
సో మీకు క్లియర్గా ఉండాలని చెప్పి మళ్ళీ ఫస్ట్ నుంచి చేస్తున్నాను చూడండి. సో ఫస్ట్ ఇక్కడ ప్రోగ్రామ్ రాసేటప్పుడు మనం ఓ అనే లెటర్తో ఇండికేట్ చేస్తాము, O00. సో ఇక్కడ వచ్చేసి 100 ఇస్తున్నా. నెక్స్ట్ ఎన్ అంటే సీక్వెన్స్ నెంబర్, సో 5, 10 లేదా 5, 6, 7 అలా కూడా ఇచ్చుకోవచ్చు, ప్రాబ్లం లేదు. సో ఇక్కడ G17 అని ఇస్తా. G17 అంటే XY ప్లేన్. అలాగే G21 అంటే నేను ఇచ్చే ప్రోగ్రామ్ కోఆర్డినేట్స్ అనేది ఎంఎంలో ఇస్తున్నా అని అర్థం. నెక్స్ట్ G80 అంటే సైకిల్ క్యాన్సిల్. సో ఇక్కడ కోడ్స్ అనేది కొంచెం అటు ఇటు రాసిన ప్రాబ్లం లేదు, ఇష్యూ ఉండదు. అండ్ నెక్స్ట్ G40 అంటే కట్టర్ కాంపన్సేషన్ అనేది క్యాన్సిల్ చేస్తున్నా. నెక్స్ట్ నేను తీసుకున్న ప్రోగ్రామింగ్ వచ్చేసి అబ్సల్యూట్లో తీసుకుంటున్నా. నెక్స్ట్ ఫీట్ పర్ ఎంఎం తీసుకుంటున్నా. అలాగే G54 అంటే నా వర్క్ ఆఫ్సెట్. నెక్స్ట్ ఇక్కడ M06 అంటే నేను టూల్ తీసుకుంటున్నా అని అర్థం. సో టూల్ తీసుకున్న తర్వాత టూల్ నెంబర్ 2, 1 కానీ 2 కానీ ఏదైనా తీసుకోవచ్చు. అలాగే దాని లెంత్ వచ్చేసి హైట్ ఇక్కడ 90 ఇస్తున్నా. అండ్ ఇక్కడ వచ్చేసి నేను M12 అని ఇచ్చి M03 అంటే స్పిన్డిల్ క్లాక్ వైజ్ డైరెక్షన్, దానికి ఉన్న స్పిన్డిల్ స్పీడ్ వచ్చేసి నేను సమ్ 800 అనేది ఇస్తున్నా. ఇక్కడ ఇచ్చిన తర్వాత ఇక్కడ జెడ్ అనేది టూల్ వచ్చేసి కొంచెం హైట్లో ఉండాలి అనటానికి నేను ఇక్కడ ఇస్తున్నా. సో సమ్ 10 mm హైట్లో వచ్చి ఆగుతుంది అనమాట. సో ఆగిన తర్వాత ఇందాక మనం చూసిన పీపీటీలో కనుక చూస్తే ఇక్కడ సో ఫస్ట్ ఈ పాయింట్లో ఉంది, నెక్స్ట్ ఈ పాయింట్ నుంచి ఈ పాయింట్కి రావాలి. సో G00 X0 Y0. సో ఈ పాయింట్ దగ్గరికి వచ్చి ఆగింది. ఇప్పుడు నేనేం చేస్తాను అంటే ఇక్కడ నుంచి మళ్ళీ షిఫ్ట్ అవ్వాలి కాబట్టి, సారీ ఫస్ట్ ప్రజెంట్ 00లో ఉంది. ఇక్కడ నేను ఇంకో కోడ్ రాస్తాను. సో యాక్చువల్లీ ఈ కోడింగ్ అనేది ఇలాగే ఉండాలని అయితే ఉండదు. సో ఏంటంటే మిషన్ బట్టి మారుతుంది, తర్వాత మనిషి కూడా తనకు తగినట్టుగా రాసుకుంటారు, ఒక్కొక్కరు ఒక్కొక్క విధంగా రాసుకుంటారు. సో ఇష్యూ ఉండదు దీంట్లో. సో G28 X0 Y0. సో ఇది నా హోమ్ పొజిషన్ అని ఇస్తున్నా. సో ఇప్పుడు G00 X ఇందాక మనం చూసినట్టయితే 10లో ఉంది అండ్ Y వచ్చేసి 25 డిస్టెన్స్లో ఉంది. సో ఈ పాయింట్ నుంచి ఈ పాయింట్ వరకు వెళ్ళింది. నెక్స్ట్ ఇప్పుడు డెప్త్ అనేది దిగుతుంది, Z -1.5 mm డెప్త్కి వెళ్తుంది. సో ఇక్కడ G01 ఇచ్చిన తర్వాత ఫీడ్ కూడా ఇవ్వాలి. సపోజ్ 120 ఇస్తున్న ఫీడ్. ఇప్పుడు G01 సో X డైరెక్షన్లో మూవ్ అవుతుంది కాబట్టి X డైరెక్షన్ ఇస్తున్నా. సో X 40. సో 40 ఇచ్చిన తర్వాత ఈ డైరెక్షన్ నుంచి ఇక్కడ వరకు మూవ్ అయింది. ఓకే. సో ఎలాగ Y వాల్యూ లేదు కాబట్టి ఇష్యూ లేదు, కావాలంటే ఇవ్వచ్చు. ఇక్కడ Y అనేది ఎటు మూవ్మెంట్ ఎటు మూవ్ అవ్వట్లేదు కాబట్టి 0. సారీ Y 25 డిస్టెన్స్లో ఉంది కాబట్టి ఇక్కడ 25 ఉంటుంది. ఎలా నెక్స్ట్ G00 Z సమ్ 50 mm మళ్ళీ రిటర్న్ హైట్కి వెళ్ళి ఆగుతుంది. సో అసలు ఈ ప్రోగ్రామ్ ఎలా వచ్చిందో ఒకసారి చూద్దాం. సో ఇది టూల్ వస్తుంది. అక్కడ యాక్చువల్గా స్టాక్ అనేది అప్డేట్ చేసే దాన్ని బట్టి ఉంటుంది. సో
సో ఇందాక మనం చూసిన ఇక్కడున్న దీంట్లో ఉన్నది ఇది సేమ్ అనమాట, ఇలాగే వస్తుంది. సో లేదు ఇంకా మీకు ఇంకా ఎగ్జాంపుల్ కావాలంటే దీంట్లో నుంచి చూపిస్తాను చూడండి. ఇప్పుడు సపోజ్ నాకు ఇది ఒక ఈ షేప్లో కావాలనుకుంటున్నా. ఓకే, సో ఈ షేప్ వచ్చేసి ఎలాగంటే సో దీంట్లోనే ఈ పాయింట్ నుంచి అంటే 0 పాయింట్ ఉంది కదా, అక్కడ నుంచి ఇలా మూవ్ అవ్వాలి అని చెప్పి. సో ఇది ఒక ఎగ్జాంపుల్ మీకు యూజ్ అవుతుంది. సో నేను టాప్ వ్యూలో తీసుకున్నా, కొంచెం ఐసోమెట్రిక్ తీసుకుంటున్నా. సో ఈ పాయింట్ దగ్గర నుంచి ఒకసారి చూద్దాం ఎలా వస్తుందని. సో ఇది వచ్చేసి నేను ఇమాజినరీగా తీసుకుంటున్నా, ఎగ్జాక్ట్ వాల్యూస్ అయితే కాదు, జస్ట్ అర్థం చేసుకుంటారని చెప్పి ఇస్తున్నాను ఇది. సో x0 y0 దగ్గరికి వచ్చి ఆగిన తర్వాత సో నాకు ఇటు నుంచి ఇలా వెళ్ళి అంటే ఈ అనేది పైకి వెళ్ళి ఇలాగ ఈ షేప్లో తీసుకొద్దాం అని చెప్పి నేను అనుకుంటున్నా. సో G01 Z అనేది ఫస్ట్ కొంచెం డెప్త్ దిగాలి కాబట్టి -1 mm డెప్త్ ఇస్తున్నా. నెక్స్ట్ ఫీడ్ రేట్ సమ్ 500 mm ఫీడ్ రేట్ ఇస్తున్నా. నెక్స్ట్ G01 X సమ్ 100 డిస్టెన్స్ ఇస్తున్నా, సారీ X0 Y 100 ఇస్తున్నా. సో ఇక్కడ టాప్ డైరెక్షన్ వెళ్తుంది. సో ఇక్కడ కటింగ్ టూల్ కూడా మనం ఇస్తే అప్పుడు దానికి అర్థమవుతుంది. ఇదిగోండి ఇక్కడ నుంచి ఇక్కడ వరకు వెళ్ళింది. సో అయిన తర్వాత నెక్స్ట్ G01 X కూడా 100 mm డిస్టెన్స్కి మూవ్ అయింది. ఓకే, నెక్స్ట్ సో G01 మనం మళ్ళీ వేరే కోడ్ ఇచ్చేంత వరకు G01 రిపీట్ కూడా అవసరం లేదు, జస్ట్ మన XY మూమెంట్స్ ఇస్తే సరిపోతుంది. సో X వచ్చేసి సమ్ డిస్టెన్స్, సారీ X 100లోనే ఉంటుంది. సో Y వచ్చేసి సమ్ డిస్టెన్స్ అనేది తగ్గిస్తున్నా, సమ్ 20 mm డిస్టెన్స్కి, సారీ టోటల్ 100కి మూవ్ అయింది కాబట్టి ఇక్కడ వరకు. సో 100లో నేను 20 mm తగ్గిస్తున్నా, అప్పుడు 80 mm వరకు వచ్చి ఆగుతుంది. నెక్స్ట్ X వచ్చేసి సో ఇక్కడ టోటల్ 100 ఇచ్చాం కాబట్టి నేను 50 ఇస్తున్నాను చూడండి. సో ఈ అనేది ఎగ్జాక్ట్ షేప్ రావాలి కాబట్టి నేను 50 ఇస్తున్నా. నెక్స్ట్ అలాగే Y అనేది 60 వరకు ఇస్తున్నాం, అండ్ X మళ్ళీ 100. నెక్స్ట్ Y 40, X 50, Y 20, X 100, Y 0, X 0. నెక్స్ట్ G00 ఇచ్చి Z అనేది సమ్ 20 mm హైట్ ఇస్తే మళ్ళీ పైకి లిఫ్ట్ అవుతుంది. ఇదిగోండి అలా. సో ఒకసారి మనం కానీ దీన్ని చూస్తే సో ఇలా చేస్తుంది. సో మనకున్న ప్రోగ్రామ్ బట్టి మనం అక్కడ వాల్యూస్ అనేది ఇలా ఇస్తాం. సో దీనికి ఇక్కడ ఇంకోటి మనం అబ్జర్వ్ చేయాలి ఏంటంటే G90, 91 అనేది చాలా మెయిన్ అనమాట. సో G90 వచ్చేసి అబ్సల్యూట్లో ఇచ్చాను. సో అబ్సల్యూట్ అంటే ఏంటి, ఇక్కడ సెంటర్ పాయింట్ నుంచి అంటే ఇక్కడ ఆరిజిన్ పాయింట్ నుంచి తీసుకుని చేస్తుంది. అదే G90 ఒకవేళ నేను బై మిస్టేక్ నేను చేసిన కోడ్ కనుక ఇక్కడ G91 చేశాను అనుకోండి, సో అది అస్తవ్యస్తం అయిపోతుంది మొత్తం. సో చేయాల్సింది వెళ్ళి ఎక్కడో చేస్తూ ఉంటుంది, ఇక్కడ చేస్తుంది. సో ఒకవేళ నేను చేసేది కానీ G91లో చేస్తే ఎలా ఉంటుందో చూపిస్తాను మీకు.
ఫస్ట్ G90 నేను ఇక్కడికి వచ్చిన తర్వాత ఇక్కడ నుంచి G91 అనేది అప్లై చేస్తాను. సో ఇటు నుంచి ఇటు మూవ్ అయింది. తర్వాత ఇక్కడ నుంచి X100. సో స్లైడ్ ఇక్కడ డిఫరెన్స్ ఏంటంటే అది ఉన్న పాయింట్ నుంచి ఎటు మూవ్ అవుతుందో ఆ డిస్టెన్స్ మటుకే వేస్తాము, అది ఇంక్రిమెంటల్. బట్ అబ్సల్యూట్లో ఏంటంటే ఇక్కడ నుంచి టోటల్ వాల్యూ అనేది తీసుకుంటాం. సో ఇందాక ఇక్కడ నుంచి కిందకి రావడానికి నేనేం చేశానంటే y అనేది టోటల్ 100 వెళ్ళింది, 100లోంచి 20 మైనస్ చేస్తే 80 వచ్చింది, ఆ 80 వాల్యూ ఇచ్చా. బట్ ఇక్కడ ఏంటంటే నేను చేసేది y వచ్చేసి -20 ఇస్తాను. సో ఎందుకంటే అది ఉన్న వాల్యూ దగ్గర నుంచి కింద డైరెక్షన్ వస్తుంది. ఒకవేళ అది కానీ ఈ పాయింట్ నుంచి ఇక్కడున్న పాయింట్ నుంచి ఇటు లెఫ్ట్కి వెళ్ళాలంటే ఎక్స్ కాబట్టి ఎక్స్ మైనస్ వాల్యూ వస్తుంది, రైట్కి వెళ్తే ప్లస్ వాల్యూ వస్తుంది. వై ప్లస్ ఇచ్చామనుకోండి పైకి వెళ్తుంది, పైకి మూవ్ అయింది. సో అలాగా మన ఇచ్చే వాల్యూ అనేది మనం జాగ్రత్త చూసుకోవాలి. సో ఇంక్రిమెంట్లో ఇస్తున్నా అబ్సల్యూట్లో ఇస్తున్నా అనేది కూడా మెయిన్ థింగ్ ఇక్కడ. సో G01 x -50, నెక్స్ట్ G01 y అనేది మళ్ళీ కింద దిగాలి కాబట్టి -20 ఇస్తున్నా. సో ఇటు ఇలా మూవ్ అవుతుంది. నెక్స్ట్ మళ్ళీ G01 x50, సో ఈ డైరెక్షన్లో మూవ్ అవుతుంది. G01 y మళ్ళీ కింద మూవ్ అవ్వాలి కాబట్టి -20 ఇస్తున్నాం మళ్ళీ. సో ఈ వాల్యూ అనేది మీకు ఇక్కడ ఎగ్జాంపుల్కే ఇస్తున్నాను, బట్ ఇక్కడ ఉన్న నెక్స్ట్ మనకున్న మోడల్ ప్రకారం ఎలా చేయాలో అది కూడా చూపిస్తాను మీకు. సో ఇదిగో ఇలా వస్తుంది. సో ఇందాక దానికి దీనికి మీకు డిఫరెన్స్ అర్థమైంది అనుకుంటున్నా. సో ఇక్కడ వాల్యూస్ అనేది ఇలా చేంజ్ ఉంటుంది. సో అబ్సల్యూట్కి ఇంక్రిమెంట్లకి. సో దీనికి ఇంకా క్లియర్గా ఉండడానికి ఇదిగోండి ఇక్కడ ఇంకో ఎగ్జాంపుల్ ఉంది, అది చేద్దాం. సో అది చేసే ముందు ఏంటంటే ఇక్కడ R అనేది రేడియస్ ఉంది. సో దీని మీద R02, 03 మీద మళ్ళీ సెపరేట్ వీడియో ఉంది. సో దాంట్లో ఇది కవర్ చేస్తా, బట్ ఒకవేళ దీన్ని రిమూవ్ చేసి చూద్దాం. ఓకే, సో ఫస్ట్ ఇక్కడ నుంచి హైట్ 30 మూవ్ అవుతుంది, టోటల్ 50 కాబట్టి మనం దీన్ని కన్సిడర్ చేయట్లేదు కాబట్టి డైరెక్ట్ 40 ఇస్తా. X0 Y40, నెక్స్ట్ G01 సో ఈ టోటల్ డిస్టెన్స్ వచ్చి 50 ఉంది. ఓకే, సో 50లో ఇక్కడ మళ్ళీ 5 ఉంది, అంటే ఇక్కడ చాంఫర్ వచ్చింది. సో ఈ చాంఫర్ని కూడా మనం లీనియర్లోనే చేయొచ్చు, G01లోనే ఈజీగా చేయొచ్చు. ఎలా అంటే టోటల్ 50లో ఇక్కడ 5 mm చాంఫర్ ఉంది, అంటే ఇక్కడ 5 ఇక్కడ 5. సో కాబట్టి నేనేం చేస్తాను అంటే 50లో 45 వరకే వెళ్ళి ఆపుతాను నేను. సో X45 వరకే ఇస్తాను. సో 45 వరకు ఇచ్చిన తర్వాత నెక్స్ట్ ఏం చేస్తా, G01 X50 అండ్ Y35 ఇస్తా. సో ఎందుకంటే ఇక్కడ నుంచి కొంచెం కిందకు మూవ్ అయింది కాబట్టి, సో కింద మూవ్ అయిందంటే టోటల్ 40లో ఒక 5 mm కట్ కాబట్టి 35 ఉంటుంది. సో అందుకు అలా ఇచ్చాను నేను. నెక్స్ట్ G01 X50 Y0, X0 Y0.
సో చాంఫర్ అనేది ఇదిగోండి ఇక్కడ ఇలా క్రియేట్ అయింది. సో టూల్ డయామీటర్ కాదు మ్యాండటరీ, మనకి ఇక్కడ కట్ అయిన వాల్యూ ఎంత కరెక్ట్గా వచ్చిందో రాలేదనేది మెయిన్ థింగ్ ఇక్కడ. ఓకే, సో ఇలా మన లీనియర్ ప్రోగ్రామింగ్ అనేది చేస్తాం. సో ఓకే ఫ్రెండ్స్, సో నెక్స్ట్ వీడియో వచ్చేసి G0 to G03 మీద ఉంటుంది. సో దాంట్లో ఇక్కడ రేడియస్ అనేది కూడా ఎలా రాస్తాం అనేది కూడా చెప్తాను. సో దాంట్లో